물이 들어가면 엄청 추운데 선풍기가 필요할까? 몰라. 너 그거 신고 간 건 아닌 것 같은데? 물도 안 돼, 이거 신고 간다고? 어? 이 똥꼬치. 어디 가요, 해리? 공주 어디 가? 계곡. 계곡. 꽃담. 혜린 잠이 오나 봐, 봐봐. 오니! 오니! 자, 잠수 대결합니다, 잠수 대결. 아니 여기서 똥소리잖아. 아니, 목까지 잠수. 하나, 둘, 셋. 헛. 너는, 혜원아, 등어리가 그냥 그대로 나와 있잖아. 이거 봐봐, 뒤에 다 들어와 있어, 얘는. 혜리 승리! 혜리 승리! 어? 오이, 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 오이. 당근. 아빠 손 잡아. 아빠 손 잡아. 아빠 손 잡아. 혜원아, 물고기 잡아봐, 물고기. 고기 잡아봐. 아빠가 안 봐. 당근. 자. 잡아, 혜원아. 엄마 이제 그렇게 잡았다. 막을 수 있을 것 같아, 혜리야? 흐르는 물을 막을 수 있을까? 혜리 돌고 하라고 온다. 어. 또 집에 갔어, 그만 가. 아니, 없다니까. 어? 개구리 집에 갔어. 다시 조심히 내려가. 영차, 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 영차. 저 그림 그릴라 아까. 물이 없는데, 혜리야? 다 말랐는데, 혜리암? 아빠 그래봐, 아빠. 이게 아빠야?
얘들아 떼양볕에 놓서 놀고 있네. 맞아. 하지 말래. 내가 이쪽에 이미 가라앉은 배예요. 서로는 수영 팬티 입었은 거 아니야? 네. 어. 에리 공격해. 언니 공격. 언니 공격. 시작. 뭐 하는 거야? 도망쳐, 혜원아. 뒤에 상어가 있어. 빨리 도망쳐. 해리가 상어인디? 에이.